హాయ్ అండి, వెల్కమ్ టు swathikiranvlogs. నేను మీ స్వాతి. అందరూ ఎలా ఉన్నారండి? మేము చాలా బాగున్నాము. మీరు ఎలా ఉన్నారో నా కమెంట్ బాక్స్లో కమెంట్ చేయండి. ఇవాల్టి రెసిపీ వచ్చేసి ఇంట్లోనే ఈజీగా ఇన్స్టెంట్గా పిజ్జా ఎలా చేసుకోవాలో చూద్దాము. దానికంటే ముందు ఎవరైనా కనుక నా ఛానల్ని కొత్తగా చూస్తున్నట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. సో మనము ఫస్ట్ పిజ్జా స్టార్ట్ చేద్దాము. సో దీనికోసమని నేను ఒక పిజ్జా బేస్ తీసుకున్నాను. మనకి ఈజీగా షాప్స్లో అవైలబుల్గా ఉంటుందండి. సో ఇది మ్యాక్సిమం 20 to 30 రూపీస్ ఉంటుంది. తర్వాత చిల్లీ ఫ్లేక్స్, ఆరిగనో, పిజ్జా సాస్, క్యాప్సికమ్, టమాటో, బేబీకార్న్, ఆనియన్స్, పనీర్ పీసెస్, తర్వాత ఇది మోజరెల్లా చీజ్ అండి. సో తీసుకున్నాను. తర్వాత నేను ఈ పిజ్జా పైన ఫస్ట్ వచ్చేసి పిజ్జా సాస్ అని దొరుకుతుందండి మనకి షాప్స్లో. ఇది అప్లై చేసుకోవాలి. ఎక్కువ అప్లై చేసుకుంటే చాలా బాగుంటుందండి. మామూలుగా పిజ్జాకి మీరు ఎక్కువ సాస్ యూస్ చేస్తేనే బాగుంటుంది. సో మన పిజ్జా అంటే ముందుగా వచ్చేసి పిజ్జా సాస్ ఉండాలి, తర్వాత మోజరెల్లా చీజ్ ఉండాలండి. ఇది మెయిన్ అన్నమాట. తర్వాత వెజిటేబుల్స్ వచ్చేసి మీరు ఎలాంటి వెజిటేబుల్స్ అయినా యూస్ చేసుకోవచ్చు. అంటే క్యాప్సికమ్, ఆనియన్స్, టమాటో, తర్వాత కార్న్, స్వీట్ కార్న్, ఆనియన్స్ అలా యూస్ చేసుకోవచ్చు. లేకుంటే మీకు నాన్ వెజ్ కావాలంటే చికెన్ కూడా మీరు వేసుకోవచ్చు. ఈరోజు అయితే నేను ఓన్లీ వెజ్ పిజ్జా మాత్రమే చేస్తున్నానండి. అది కూడా 4 రకాల పిజ్జాలు చేస్తున్నాను. సో ముందుగా వచ్చేసి నేను అన్ని వెజిటేబుల్స్ యూస్ చేసి కొంచెంగా యూస్ చేసి పిజ్జా చేస్తాను. ఇది చాలా టేస్ట్గా ఉంటుందండి. ఈ కరోనా టైంలో మనము బయటికి వెళ్ళి లేకుంటే డామినోస్ నుంచి ఆర్డర్ తెచ్చుకోవడం కూడా అంత మంచిది కాదు కదా. సో ఇంట్లోనే మనం ఈజీగా ఈ విధంగా చేసుకోవచ్చు. సో కొన్ని క్యాప్సికమ్ చేశాను, తర్వాత టమాటో పీసెస్ వేసాను, తర్వాత కొన్ని ఆనియన్స్ అండి. నేను ఈ 4 పిజ్జాలకి నేను యూజ్ చేసిన వెజిటేబుల్స్ వచ్చేసి ఒక్క క్యాప్సికము, ఒక్క టమాటో, 4 బేబీకార్న్స్, తర్వాత ఒకే ఆనియన్, తర్వాత కొన్ని పీసెస్ పన్నీర్ పీసెస్ యూజ్ చేశాను. తర్వాత ఒక మోజరెల్లా చీజ్ అండి, ఒక ప్యాకెట్ ఇట్లా గ్రేట్ చేసి పెట్టుకున్నాను అనమాట. సో ఇవే అండి నేను యూజ్ చేసింది. 4 పిజ్జాలు కలిపి ఇన్నే యూజ్ చేశాను. సో చాలా బాగుంది పిజ్జా. ఫుల్లీ స్టఫ్డ్ వెజిటేబుల్స్ లాగా చాలా బాగుందండి. సో మీరు కూడా ట్రై చేయండి. ట్రై చేసి ఎలా ఉందో నాకు ఈ కమెంట్ బాక్స్లో కమెంట్ చేయండి. సో ఇప్పుడు మనం సాస్ అంతా వేసుకున్నాం కదా. వేసుకున్న తర్వాత వెజిటేబుల్స్, మీకు ఏ వెజిటేబుల్స్ కావాలంటే ఆ వెజిటేబుల్స్ వేసుకోవచ్చు. వేసుకున్న తర్వాత ఈ మోజరెల్లా చీజ్ వేసేసుకోవాలండి, బాగా స్ప్రెడ్ చేసుకోవాలి. తర్వాత ఇలాంటి స్టాండ్ దొరుకుతుందండి మనకి అవన్తో పాటు మనకి ఇలాంటి స్టాండ్ వస్తుందన్నమాట. ఆ స్టాండ్లో పెట్టేసి ఇట్లాగా అవన్లో పెట్టేయాలండి. మాకు ఈ అవన్ వచ్చేసి ఆటోమేటిక్ సెట్టింగ్స్ ఉందండి దీంట్లో పిజ్జా చేయడానికి. అది సెలెక్ట్ చేసుకుంటే 15 to 10 మినిట్స్లో ఇది అయిపోతుందండి. ఒకవేళ దాని మీ దగ్గర కనుక ఆటోమేటిక్ సెట్టింగ్స్ లేకుంటే 15 to 10 మినిట్స్ పెట్టుకోండి అవన్లో. ఆ పిజ్జా ఈ విధంగా రెడీ అవుతుంది. చూసారా ఎంత బాగుందో. సో ఇప్పుడు వచ్చేసి పిజ్జా నెంబర్ 2. ఈ పిజ్జా వచ్చేసి నేను ఎక్కువగా క్యాప్సికమ్ యూస్ చేసి చేస్తున్నానండి. సో మనము యాజ్ యూజువల్గా బేస్ తీసుకున్నాము, పిజ్జా బేస్ తీసుకున్నాము. తర్వాత పిజ్జా సాస్ తీసుకొని బాగా స్ప్రెడ్ చేయాలండి. పిజ్జా సాస్ ఎంత వేస్తే అంత టేస్ట్గా ఉంటుందన్నమాట. తర్వాత క్యాప్సికమ్ పిజ్జా కాబట్టి క్యాప్సికమ్ ఎక్కువ వేసుకుంటున్నాను. ఇలా క్యాప్సికమ్ పిజ్జా, కార్న్ పిజ్జా, బేబీకార్న్ పిజ్జా, పనీర్ పిజ్జా అట్లా మీకు ఏది కావాలంటే ఆ వెజిటేబుల్స్ తీసుకొని వేసుకోవచ్చు. మెయిన్లీ పిజ్జా రిలేటెడ్కి కొన్ని వెజిటేబుల్స్ ఉంటాయి కదా, అలాంటి వెజిటేబుల్స్ తీసుకొని మీరు పిజ్జా చేసుకోవచ్చండి. ఇంకా మీకు ఆలివ్స్, మష్రూమ్స్ అవి దొరికినా కూడా వాటిని కూడా లైట్గా ఆయిల్లో కొంచెం ఫ్రై చేసుకొని వేసుకున్నా కూడా చాలా బాగుంటుంది. లేకుంటే అట్లే వేసినా కూడా బాగుంటుందండి. చూసారా, ఇప్పుడు మన సెకండ్ పిజ్జా కూడా రెడీ అయిపోయింది. సాస్ వేసాను, క్యాప్సికమ్ వేసాను, తర్వాత మోజరెల్లా చీజ్. దీనిపైన మీకు కొంచెం చిల్లీ ఫ్లేక్స్ కావాలంటే అది వేసుకోవచ్చు. తర్వాత ఆరిగనో కూడా వేసుకొని ఇంకా అవన్లో ఒక 15 to 10 మినిట్స్ పెట్టేస్తే చాలండి. సో ఇప్పుడు మనకి సెకండ్ పిజ్జా కూడా రెడీ అయిపోయింది. చూసారా ఎంత బాగుందో.
పిజ్జా చేసేటప్పుడు పెట్టేటప్పుడు అవన్లో తీసేటప్పుడు చాలా కేర్ఫుల్గా తీయండి, ఎందుకంటే చేతులు కాలే ఛాన్సెస్ ఉన్నాయన్నమాట. గ్లౌజులు వేసుకుని తీస్తే చాలా మంచిది. ఇప్పుడు మనం వచ్చేసి థర్డ్ పిజ్జా చేస్తున్నామండి. సో సేమ్ ప్రాసెస్ అండి. థర్డ్ పిజ్జా కూడా ఇట్లా పిజ్జా బేస్ తీసుకున్నాము, తర్వాత పిజ్జా సాస్ పూసుకుంటున్నాము. ఈ పిజ్జా సాస్ కూడా మనం ఇంట్లోనే ఈజీగా చేసుకోవచ్చు. ఆయిల్, ఒక ప్యాన్లో ఆయిల్ వేసుకొని కొంచెం గార్లిక్ పీసెస్ వేసేసి, కొంచెం ఆనియన్ పీసెస్ వేసి, ఆ తర్వాత ఇంకా టమాటోస్ పీసెస్ అండి సన్నగా అన్నీ కట్ చేసి వేసేసి, కొంచెం చిల్లీ ఫ్లేక్స్, ఆరిగనో వేసి దాన్ని ఫ్రై చేసుకోవడమే. ఇది కూడా ఈజీగా చేసుకోవచ్చు. ఇలా చేసుకోలేని వాళ్ళు మనకు షాప్స్లో అవైలబుల్గా ఉన్నాయండి. రెడీమేడ్ పిజ్జా సాస్ అవైలబుల్గా ఉన్నాయి. మీరు డైరెక్ట్గా ఈ పిజ్జా సాస్ తెచ్చుకొని మీరు చేసుకోవచ్చు. సో ఇప్పుడు నేనైతే కార్న్ పిజ్జా చేస్తున్నానండి. దీనికోసమని ఫ్రోజన్ కార్న్స్ తీసుకున్నాను, తర్వాత బేబీ కార్న్ కూడా ఉన్నాయి. సో రెండు మిక్స్ చేసి చేస్తున్నాను. కొంచెం టమాటో ఫ్లేవర్ కోసము సో కొంచెం అక్కడక్కడ టమాటో వేసుకున్నాను, కలర్ కోసం కొంచెం క్యాప్సికమ్ అట్లా వేసేసుకున్నాను అనమాట. వేసుకొని తర్వాత మోజరీలా చీజ్ అనేది కంపల్సరీ అండి. పిజ్జా అంటే చీజ్ ఉండాలి అనమాట, అప్పుడే పిజ్జాకి మనకి మజా. సో ఇప్పుడు వచ్చేసి నేను చిల్లీ ఫ్లేక్స్ వేసాను, తర్వాత ఆరిగనో అండి. ఈ ఆరిగనో చిల్లీ ఫ్లేక్స్ మీరు తెచ్చి పెట్టుకోండి. మీరు దేంట్లోకైనా యూజ్ చేసుకోవచ్చు, ఆమ్లెట్లోకైనా యూజ్ చేసుకోవచ్చు, ఏదన్నా కాయిల్ ఫ్రైలో కూడా యూజ్ చేసుకోవచ్చు. సో ఇప్పుడు ఈ పిజ్జాని మన ఓవెన్లో పెట్టాను, చూడండి ఎంత బాగా రెడీ అయిపోయిందో కదా. సో ఇప్పుడు వచ్చేసి పిజ్జా నెంబర్ 4 అనమాట. సో ఇప్పుడు వచ్చేసి నేను పన్నీర్ పిజ్జా చేస్తున్నానండి. పన్నీర్ పిజ్జా కూడా చాలా బాగుంటుంది. సో దీనికి కూడా యాజ్ యూజువల్గా పిజ్జా బేస్ తీసుకున్నాను, తర్వాత పిజ్జా సాస్ స్ప్రెడ్ చేస్తున్నాను. సో తర్వాత పన్నీర్ పీసెస్ అండి. ఇవి నేను పన్నీర్ పీసెలు సన్నగా కట్ చేసుకొని ఒక 2 స్పూన్ ఆయిల్ వేసి ప్యాన్లో ఆయిల్ వేడెక్కిన తర్వాత ఇవి వచ్చేసి కొంచెం ఫ్రై చేసుకున్నాను అనమాట. ఇది డీప్ ఫ్రై కాదని నార్మల్గానే ఆయిల్లో ఫ్రై చేసుకోవచ్చు. సో పన్నీర్ పీసెస్ కొన్ని ఉన్నాయి కాబట్టి నేను ఇంకా మిగిలిన వెజిటేబుల్స్ కూడా అన్ని దీంట్లో వేసేస్తున్నానండి. సో ఫ్రోజన్ ఇది కార్న్ అనమాట. ఫ్రోజన్ కార్న్స్, ఫ్రోజన్ బఠానీ కూడా ఇంట్లో ఉంటే మీరు దేంట్లోకైనా యూజ్ చేసుకోవచ్చు. ఇమ్మీడియట్గా మనకి ఏదైనా ఫాస్ట్ కుక్ చేసుకొని తినచ్చు. లైక్ పలావ్ తినాలన్నా కూడా ఇంట్లో ఏ వెజిటేబుల్స్ లేనప్పుడు ఫ్రోజన్ పీస్ తర్వాత కార్న్ వేసేసి మీరు పలావ్ చేసుకోవచ్చు, చాలా బాగుంటుందండి. తర్వాత ఇప్పుడు నేను టమాటో ముక్కలు వేసాను, తర్వాత కొన్ని ఆనియన్స్ కూడా వేస్తానండి. మీకు కావాలంటే ఆనియన్స్ కూడా వేసుకోవచ్చు, జస్ట్ పైన అలా చల్లేసి. ఇప్పుడు మోజరెల్లా చీజ్ వేసేసి అవన్లో పెట్టడండి. అవన్లో పెట్టేసి ఒక 10 to 15 minutes పెట్టుకుంటే చాలు. 10 minutes అయిన తర్వాత ఒకసారి చూడండి అది ఏ స్టేజ్లో ఉంది అని. లేదు మీరు ఇంకా కుక్ కావాలి అనుకుంటే ఇంకా 5 నిమిషాలు పెట్టండి, ఇది రెడీ అయిపోతుంది అన్నమాట. ఓకేనా? సో చూసారా ఎంత బాగుందో పిజ్జా, చూడంగానే తినాలనిపిస్తుంది కదా. ఇప్పుడు మా బాబు తినేసి మీకు చెప్తాడు. Too tasty, but I like it. It's awesome. Hope you like this video. Please like, share, subscribe. Bye.